ভাই, তো বুঝতে এরে মারি, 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 মারি। ফুয়া তো মরি যাইবো। ছাড়ো, তুমি ছাড়ো। আচ্ছা, কিতা অইছে আমারে কও চাইন? তুমি কইলাম চুপ থাকো, আমি তাইলে জিকার করতাম একটা কথা, ও তো উলি করা ইতার লাগি। আচ্ছা, এমনেও কইবো নি, এমনে জিকাও না কেনে, তুমি ধরছো কেনে? আচ্ছা, উবা, আচ্ছা, তুই আমারে কছাইন রে বাবা, তুই হাছাই রে নাকি? ওই যা বেটা, হিংসা মারিচ্ছে গো, ঘর ঘরে। আচ্ছা, যা, উবা, উবা। আচ্ছা, এমনে কইবো নি। তোর সমস্যাটা কিতা? তুই ঘরর মাঝে আইলে উতান করস, হতা ভাঙ্গস, হতা ভাঙ্গস, হতা ফালাস, হতা ফালাস। ঘটনাটা কিতা? তুই চাইরেটা কিতা রে পুত? আমারে কছাইন দুই দিন দিন জান না। আমি আর কিতা কইতাম? আমার দুখ দরদ কেউ বুঝতো নায়। আমার দুখ দরদ বুঝরা মানুষ নাই, আমার বাবা নাই তাই। তুমি কানা কানা মামু অইছো। তুমারে আমি কিতা কইতাম? তুমি কিতা বুঝতায়? তুমি কিতা বুঝতায়? আচ্ছা রে বাবা, কান্দিস না, কইলাম না কিতা অইছে? ওটার লাখান না নাচি। তুই কিতা চাইরে মামুজির গেছে? ওটা তো কইতে হবে মাখালে করে মাখাল। আমি আর কিতা কইতাম? আমার দুখ কেউ বুঝে না। ই খালি ময়দানো দুখ কইয়া কিতা কইতাম আর কারে কইতাম? হায় রে কপাল, হায় রে কপাল, আমি যাইতাম কই? আমি যেবলা তোর একমাত্র মামুজি দুনিয়াত বাঁচিয়া আছি। তোর তো যে কুনু ধরনের চাহিদা, কিতা চাস না চাস, ইগু তো ধীরে ধীরে নিতে না, আমারও কওয়া লাগবো। তুই আগে আমারে ক, তুই কিতা চাইরে? এর বাদে যদি তোর চাওয়াটা আমি ফুরাইতা পারি না, তে তো উতান করতে বেঙ্গা কমিনের ঘরে কমিন। ও দেখো বাবা, আমি মুন্নাই নি। তুমার সামনে হয়তো আমার বাপ মুন্নাই, তাই আমার বড় বাপরে তুলে বেটা গালাগালি করে। বেটা কত বড়, আচ্ছা না, কইলাম না রে বাবা। ও হুনো মাত, তোর খাইছলতে তুই তোর বাপরে গাইল হুনায় রে, আমি কই পড়তে তোর বাপরে তুলিয়া গাইল লই যাও। ইখান তুই বুঝস না কেনে? তোর কিতা চাওয়া মামুজি, যা কথা কইলা রে পুত। ওই, আমার চাওয়া কইলাম, তুই খালি মনে কইয়া লাভ অইতো না। আমার মা খারাপ, আমার মা খারাপ, আমার চৌদ্দ গুষ্টি খারাপ, আমি আর ওটা কিতা চাইলাম না। ও কিতা চাস ওখান কইতে অইবে না তুই আমারে। আমি চাইলাম, আমি যেটা চাইলাম, তুমি আমার চাহিদা পূরণ করতে পারতায় না। আমি ওখান চাইলাম, আমি বাড়িত বেড়াই যাইছি। ই বাড়িত আর থাকতাম না। আমার দুখ দরদ যে বাড়িত বুঝে না কেউ, আমি বাড়িত থাকতাম না। আরে, আরে, জেড ইসলাম রে, জেড ইসলাম, কিতা যে লাগাইছস, কই যাস তুই? ভালা অইছে। এখন তুমার শান্তি অইছে নি হে? তুমি যাওয়াইয়াও ছাড়লায়। আরে রে কপাল, ইবায় এগে জ্বালার, ইবায় তুই জ্বালাই রে, কিতা মাতে করে পরিষ্কার করে মাত। ওখন লাগি গেছো নি আমার লগে? কিতা করতাম? বাঘ না এগে জ্বালাইয়া খাইলার আমারে, কিতা চাই কিতা আমারে কয় না, খালি তো উতান করে, তুমি কেনে বুঝো না? এরে, আমার কাছে লাগের না নি? তারা মনে হয় জিন ভূতে ধরছে। তুমার গেছে অত লাগবো, তুমরা বেটিন্তে কিচ্ছু পারো না, পেটটাতে খালি হুফরি লাগি গেছে, জিন ভূতে ধরছে। আমি এমনে কইরাম নি, আগে বুঝো তে আমি কিতার লাগি কইরাম। ও যে এক সময় এক উতান করে, ও যে জিনিসপত্র ভাঙ্গিলায়, হতা করে, হতা করে, দুখন আগে খালি বাচ্চি তো লাগান খালি ও, না, হারা রাইত রাবণ ফুরিয়া সীতা কার বাপ। এ বেটি, অতক্ষণ আমরা কিতা মাতলাম, তুই হুনলে না? আমি তো তারে অত কওয়াত আছলাম। কেনে ইতা করে, কেনে ভাঙ্গে বাসন কুসন, হে কিতা চায় মূলত? তুমার বাগনায় তুমার কথা হুনলো নি? ও দেখো কই গেছে গিয়া। না জানি নয়া করি আবার কুন ঝামেলা হাজাইবো। ওখান তো কই শুনা, আমিও চিন্তা কররাম, কুনবায় যে গেল বিয়ামলের ফুয়া। ও ভাই, আইও, আও, দেখি কুনবায় গেছে। হায় রে, কপাল জ্বালাইলা রে ফুয়া আমার। এ জেড ইসলাম, জেড ইসলাম রে, হায় রে কপাল, ই ফুয়া গুতায় আমারে জ্বালাইয়া খাইলো, ওই দেখো স্যার, হারা খানে কই গেল, কি দিলাইলো? কই যাইতাম, কও চাইন এবলা? জেড ইসলাম, জেড ইসলাম রে, ও জেড ইসলাম। ও মামুজি, আমারে তুকাইও না, আমি গাছো উঠিয়া লুকাই গেছি রে বউ। ও বিয়ামলের ফুয়া রে, তুই গাছের মাঝে কিতা লাগি উঠছস? ও ফুত, তুই কিতা চাস? তুই আমারে ওখানটা করে বা, তুই কিতা লাগাইছস? আমি আর কিতা লাগাইতাম? আমার দুখ দরদ রে বা, তুমি তাইন কেউ বুঝো না। আমি যে বড় অইছি, আমি যে একলা মানুষ, একলা থাকি, একলা খাই, একলা ঘুমাই, আমার কিতা না লাগে, লাগে ইতা তুমি তাইন দেখো না। খালি আছো শাসন করাত আর দৌড়ানিত আর মাছ টাছ মারানিত, আমারে দিয়া কাম করাও। আমি যে বড় অইছি, আমার যে বউ এখান লাগে, আমি যে বিয়া করতাম, অখন গাছর উপরে আছি, আমারে আর মারতা আরতা না, এর লাগি কই দিরাম, আর শরম তুকাইতাম না। আমি যে বড় অইছি, তুমার তো কিছু ইতা লাগে নি? আমি বিয়া শাদি করতাম না নি বা? আমি একলা আর কতদিন থাকতাম? আমার লগর হকলটি বিয়া করলিছইন। ও গত বছর কইলায় আমারে বিয়া করাইবা, দুই তিন খানো কইন্যা অইন্যা নিয়া দেখাইছো, আমারে আত করাইবার লাগি রে বা, আমি তো বুঝছি। তারা আমারে পছন্দ করছে না কইয়া আমারে বুঝ দিলাইছো। আমি কিন্তু অত সিধা নি, আমারে তুমি হাত করাইয়া রাখিলায় 1 বছর ধরিয়া, আর কুনু খবর নাই, আর দি কুন্তা মাতো না, তুমিও দি কুন্তা মাতো না গো। হায় রে কপাল, হায় রে কপাল, এক জ্বালানি জ্বালাইরে রে ফুয়া তুই। তুই বিয়া করবার লাগি অতা কররে নি? ও মাই, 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 সোনা বাগনা আমার। লামিয়া, মামুজি তোর বিয়ার ব্যবস্থা করমু, কুনু সমস্যা নাই। তুই তো আমারে আগে কইলে অই যায় যে মামুজি আমি বিয়ার লাগি অতা কররাম। এই বিয়ার ডাক ডাকের গো, আমি তো বুঝতেও পারছি না। লাম, লাম, তোর বিয়া করাইমু বেটা, জলদি করি লাম। ইতা আমি বুঝরাম, আমারে গাছ থাকি লামাইবার লাগি ইতা কইরায়, আমারে হাত করাইরায়, আউয়ারে খাওয়া দি বুঝিলে অইতো না রে বা, আমি তুমার ইতা বুঝিলিছি, তুমি আমার লগে জিটারি করো, চালাকি করো, তে 1 বছর আগে কইছলা বিয়া করাইবা, কইয়া হাত করাইয়া থইছলায়, 1 বছর বার চাইছি, আর অনে অইতো না। এরে জানো নি, অনে গাছো উঠি গেছি, এলাকার মানুষরে খবর দিমু, সকলে আইয়া দল অইবা, সাংবাদিক আইবো, আমি গাছ থাকি পড়িয়া মরবার সময় কইয়া যাইমু, আমার মামুর দুঃখে আমি মরছি, আমারে বেটা বিয়া করাইছে না। ও হুনো চাইন, তার মাতখান হুনো চাইন। এ বেটা তুই বুঝরে না রে বা ফুত, তুই যুদি গাছ থাকি পড়স, বেকটে পড়লে তোর আত পাও খসকি যিবো, ভাঙ্গি যিবো, ইখান তুই কেনে বুঝস না? আচ্ছা যা, মামুয়ে তোরে কথা দিলাম, তোরে বিয়া করাইমু ইবা। ওই রে ফুত, নামি যা, তোর মামুয়ে তোরে বিয়া করাইবা নে। হাছাউ কইরায় নি? হাছা কইরাম, হাছা কইরাম। তে আমার লগে ওয়াদা করো, তিন সত্যি কও, এক সত্যি, দুই সত্যি, তিন সত্যি কও। আচ্ছা রে বাবা চান, এক সত্যি, দুই সত্যি, অউ নে তোর তিন সত্যি। এবলা লামি যা রে। আচ্ছা, তে লামরাম। লামি যা রে বাবা। বিয়া করাইবা রে বাবা, ওয়াদা করছো, ও বাবা, বিয়া করাইমু। আচ্ছা, আচ্ছা। সাবধানে, সাবধানে। অয়, অয়। সাবধানে। ও, উবা, উবা, উবা। আহ, আহ, বড় করি। হ্যাঁ, ঠিক আছে। ও, নাক তোলা তো, নাকর ফুর দেখি। বাহ। ই কিতা লাগাইলা বা গুলজার ভাই? মানষে বাজারো গিয়া গরু বকরি ইলান দেখে, তুমি অখন আমারে দেখাত লাগি গেলায়। ঘুরো, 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 ঘুরো। খারাপ না। ইবায় দেখি, দেখি, দেখি। হ্যাঁ, এবলা ঘুরো, আমার বায় ঘুরো। হ্যাঁ, ঠিক আছে। চিনাও মোটামুটি খারাপ না। বাবা রে, বাজারো গিয়া যে গরুর, বাজারো গিয়া যে গরুর যেলা দেখাত লাগে, আমি ইলাখান তুমারে আসলে ওরকম না, অন্যভাবে দেখাত লাগছি। কেনে জানো নি? তুমার চিন্তা চেতনা অখানো পড়ি রইছে। তুমি হয়তো কইতা পারো, কিতা কইতা কও চাই? কইলে কিতা কইবা? আরে, আমার মা মরি যাইরা। তা, আমার তুমার মা মরি যার, তান ফুয়ারে বিয়া করাইতো, ফুয়ার বউর আতর রান্দা খাইয়া বাদে তাইন যাইতা, নায় নি? ও। অউ হিসাবে তুমি অকটাউ তো কইতা চাইরায়, অখনকুর জমানাত কিতা অইছে, মানে, দামান্দে দেখতো কইন্যারে না, কইন্যা দেখতো দামান্দরে, অকটাউ না নি? ও। এই, আমি ভাঙ্গিয়া কই। ব্যাপার অইছে কি, দুনিয়া অখনকু অনেক ফাস্ট, বুঝছো নি? আগে মানুষ যাইতো নৌকা বায় চড়িয়া এক দেশো আরেক দেশো, অনে যায় বিমানে, ইগু কিলা যায় সিস্টেমে যায়, বুঝছো নি কিতা কইছি? অউ সিস্টেমর লাগি আমি তুমার গঠন গাঠন হকলতা ঠিক আছে কিনা, আমি একটা জাস্টিফাই করলাম, বুঝছো নি? যাতে ই যে বাটে দেখা আরম্ভ লাগাইলা, মনো রাখি আমি বাজারর গরু, ওই যে তুমি কইলাম। গরু বকরি লাখান দেখা আরম্ভ লাগাইলা, অউ একটু দুঃখ লাগলো। ওই যে কইলাম, ওই যে কইলাম সিস্টেম, সিস্টেমর লাগি তুমারে দেখাত লাগছে, বুঝছো নি কিতা কইছি? আমি যে তারারে যে নথিপত্র দিমু, দামান্দর হকলতা যদি ঠায় ঠিক না থাকে, বাদে নু ই মাইর আমার উপরে আইবো, বুঝছো নি কিতা কইছি? আচ্ছা, আচ্ছা। ঠিক আছে, অখন তুমার সবতা ঠিক আছে, খারাপ নায়। ফিসর বায় একটু খেয়াল রাখিও, আর আমি তুমার লাগি কইন্যা মোটামুটি রেডি করি দিছি। আচ্ছা, ইনশাআল্লাহ। তুমার আম্মারে গিয়া আমার সালাম, তুমার আম্মারে গিয়া আমার সালাম জানাইবা। কিতা জানাইবা? সালাম জানাইবা। কইন্যা মামুয়ে ঠিক করিলছি, বুঝছো নি কিতা কইছি? আচ্ছা। এবলা তুমি যাইতায় গি পারো, কুনু অসুবিধা নাই। আচ্ছা, তে মামু একটু তা খেয়াল করি দেখি। আমি খেয়াল করমু, আমি খেয়াল করমু, আমার ফিস, ফিসর বায় আছে, আছে। কিতা করবা, গুলজার? কিতা করায় রে বউ? ব্যস্ত দেখা যার বাক্কা। ও না, ওয়ার্কিং টাইম চলে তো। এই যাও, তুমারে আমি মন মন তুকাইরাম রে বা, তুমার লগে আমার জরুরি দরকার। আমার লগে জরুরি দরকার? হয়, হয়। আমার লগে জরুরি দরকার তো কারণ তো ওই একটাউ, যে আমার যে প্রফেশন। হয়। কও চাই, কিতা করতাম? আমার বাগনারে জেরি ইসলাম। এক বছর আগে তো ভাবছিলাম তারে বিয়া করাইতাম, দুই একটা জাগাত লইয়া গেলাম, কেউ তারে পছন্দ করলো না, সিধা কইয়া দিলাইলো, দূর দূর কইয়া তাড়াইয়া। অখন আমি তুমার কান্দাত আইলাম, বাগনা কুতা পাগল অইযার। আরে হে কিতা পাগল অইতো? আমারও তো একটা দায়িত্ব আছে না, মামু হিসেবে। তার তো বয়স কম অইছে না, তার স্ক্রু একটু ঢিলা, সিধা মানুষ, এর লাগি কিতা বিয়া করতো জানি বা? না। তার লাগি এগু কইন্যা, আমার বালা দেখি এগু কইন্যা রে বা। হ্যাঁ। সুন্দর ফুরি অইতো, সহজ সরল অইতো, আমার সংসার আইয়া সুন্দর করি আমার বাগনা কুতা সিধা, তার লইয়া মিলমিশ করিয়া সংসারটা চালাইতো। সংসার সুন্দর করি চালাইতো, ঠিক কথা কইছো। তার তো বিয়ার করার অধিকার আছে। আছে। তবে সমস্যা এক জাগাত আছে। সমস্যা কিতা জানো নি? কিতা? সমস্যা অইলো গি তার বয়স বাড়ি গেছে, এর মাঝে তার চেহারার মাঝে সমস্যা, মাথার চুল কমি গেছে। বয়স যদি, বর্তমান বয়স যদি তার 30 থাকিয়া থাকে, ই বয়স অই গিয়া 70-80র লগে বাড়ি খাইবো, না, বুঝছো নি? ইলা কুন্তা নায়, বয়স তো কম, বুঝছো নি? আচ্ছা। তুই হিদিনর ফুয়া, আমার বয়স অই কিতা, আমার বাগনার বয়স আর কিতা এমন অইবো? ইতা কুনু সমস্যা নায়, খালি একটু সমস্যা তার মাথাত একটু স্ক্রু ঢিলা আর কি। ও তুমি যেছার লাখান, টেকা পয়সার কুনু চিন্তা করো না। যেছার লাখান তুমি আমার বাগনা কুতার লাগি এগু কইন্যা দেখিয়া দিতে অইবা। বাজারে বিকাইয়া দিতাম অইবো। যেছার লাখান। আচ্ছা, অখন যেটা অইলো গি, তুমার বাগনারে যদি বাজারে বিকানিত যায়, ফাতি থুড়া বলন লাগতো পারে। আমার গেছে চাইর পাঁচটা কইন্যার অবশ্য বালা জো আছে, খাই খবর আছে, বুঝছো নি? আছে নি? বালা। কুনু সমস্যা নাই, টেকা পয়সার কুনু চিন্তা তুমি করবা না, যত লাগে আমি দিমু। আমার একমাত্র বাগনার মাঝে সিধা মানুষ, তার বিয়াটা করানি জরুরি। অয়, তাইলে আমরা এক কাম করতাম পারি। কিতা করতাম, বলো? তুমিও, তুমারও যেবলা জরুরি, আমার কাছে একটা, দুইটা, তিনটা, অয়, মোটামুটি তিন চাইরটা আছে, তারাও জরুরি বিয়া গাইতে, বুঝছো? আচ্ছা, আচ্ছা, আচ্ছা। ওই হিসাবে ফাতি তো কিন্তু বাড়াই দেওয়া লাগবো, ফিস কিন্তু বাড়াই দেওয়া লাগবো, বুঝছো নি? চিন্তা করো না, কইন্যা আছে তুমার গেছে? আছে, কইন্যা আছে। কিতা করতাম? তুমি আগামী কাইল তুমার বাগনারে লইয়া বাজারো আইও। আগামী কালকে? আয়। তে আমি আমার পরিবারে লইয়া আওয়া লাগবো। লইয়া অসুবিধা নাই। এক লগে যদি হকলতা শেষ অই যায়, ফিস ফাস যদি হকলতা ঠিক থাকে, মানে একদিনো হকলতা না, না, আমার অসুবিধা না, না, ইটা ঠিকঠাক, ইটা ঠিকঠাক। তখন তুমি কিতা কইন্যার বাড়ির লগে মাতি নিছো নি? না মাতবায়? না, আমার লগে তারার একটা মাত আছে, তুমি যেরকম জরুরি, তারাও জরুরি। তুমি যাওয়া বাদে আইজ বিয়ালে আমি যাইমুনে, গিয়া খবরটা কই আইমুনে, বুঝছো নি? বুলে কাইল আমরা আইরাম, দামান্দর পক্ষ। আচ্ছা, ঠিক আছে, ভাই। আমার তুমি বাঁচাইছো রে বা, বড় একটা দুশ্চিন্তার মাঝে আছলাম। বুঝছো নি? তে তুমি ঠিক আছে, তারারে কও, কইয়া আয়োজন করো, আর আমি ভাই রেডি অইরাম বাগনারে লইয়া। কালকে তুমি কই থাকবায়? কালকে তুমারে কই থাকি? বাজারো, বাজারো ভাই, ভাই আমার। আচ্ছা, আচ্ছা, ঠিক আছে। হ্যাঁ? ঠিক আছে ভাই, বাঁচাইলা রে বাবা। ফিস কিন্তু বলন লাগবো। ইটা সমস্যা না। তে যাও, বিয়া রেডি। জি না ভাইসাব, আজকে আইতাম পারতাম না ভাইসাব। ও আমার ফুড়িরে দেখতা আইরাম। জি আচ্ছা ভাইসাব, ওকে, সালাম আলাইকুম। এরে, কিতা অইলো? বেইলুর অতখানে বুঝি তারা আয় না? আচ্ছা, টেনশন করিও না, তারা আইবো নে। ফুড়ি কই? ফুড়িরে ডাকো চাই। ও বেটি সুমাইয়া। জি আম্মা। ও ভাই আছে বেটি, তোর বাপে ডাকরা। আইছো নি গো মাই? বও গো মাই, বও। ও বেটি, তুমার মতামত না লইয়া গো মাই, তুমার বিয়ার মাত এখান আতো লইলিছি। অখন তুমি রাজি নি গো মাই? আব্বা, আপনারা যখান ভালা মনো করবা, অখানউ করউক্কা, আমার কুনু আপত্তি নাই। আলহামদুলিল্লাহ, শান্তি পাইলাম গো মাই, আমার জানখান খুব শান্তি অইছে। অইছে গো মাই, তুমি ভিতরে যাও। আচ্ছা আব্বা। এ রে, হুনো। বন্ডে যে দিছলাম, এখানো যাইরা মান সম্মান যেন বজায় থাকে, এমন কিচ্ছু করিস না, যাতে তারা কইন্যা দেয় না, ঠিক আছে? আজকে আর কুন্তা কইতাম না, তুমি যে আমারে বিয়া করানিত লইয়া যাইরা, আমার মুখ বন্ধ থাকবো। আচ্ছা, অখান মুখ বন্ধ রাখা লাগবো, সুন্দর করি মাইনষর লগে মাতবে। কইন্যার বাড়িত যদি কুনু প্রশ্ন করে, সুন্দর করি উত্তর দিবে, আর চুপচাপ থাকবে। আমি আর তোর মাইম্মা যা মাতার মাতমু, ঠিক আছে? ও, তুই শিখে রে, আজকে যে কইন্যা দেখমু নে, আজকে একটা আমার বউ লগে লইয়া আইমু। লগে লগে একবার বাপের ভিতরে উঠছে, গুলু গুলু, এই তো। আজকে আমরা যাইরাম, কইন্যা দেখমু, তোর কইন্যা পছন্দ অইবো, কইন্যায় তোরে পছন্দ করবো, এর বাদে কইন্যার মা বাপ তারা তোরে পছন্দ করবো, আমরা তারারে পছন্দ করমু। সবটা মিলে যদি আল্লাহর হুকুমে পছন্দ অই যায়, তো অই গিয়া তুমার বিয়া লাগাই। ও, হুনো, বিয়া করতাম আমি আর তুমি করতায় তারারে পছন্দ। ইতা মাতরে ওয়ারে আমারে কত আর কুলাখান হাতরানি মাত পাইতো না। বেটা, কেন ভাই, ইতা মাত যদি গিয়া মাতো ঠিকানো। সব চিন্তা করে লাগবো, চুপ থাক তুই। ইয়াল্লা, এরে তুমার শেষ নি? ওই শেষ। আইও জলদি ভাই, বেলনু যারগি। আইরাম তে। এরে, মিষ্টি টিষ্টি কুন্তা লইলায় না? আর তুমার ঘটক কই? ঘটক বাজারো আছে, আর মিষ্টি তো বাজারর দোকানো আছে। বাজার থাকি ঘটকরে আর মিষ্টি এক লগে লইয়া আইমু। ঠিক আছে? ইগুর জুতা কই? জুতা কই রে ফুত? আমি জুতা জীবনে ফিনতাম না, আমার যে গরম লাগে, সরসা মুটি জীবন মাথাত বাঁধিয়া যাইতাম না। বাবা রে, তুমি কিতা জীবনে কয়েকবার বিয়া করছো নি? বিয়া তো তুমি একবার করো না। আজকে কইন্যার বাড়ি যাইরা জুতা না লইয়া গেলে সরো। না, আমি জুতা ফিনতাম না। ই সুপারিশ খান আমারে করিও না রে। আচ্ছা, সমস্যা নাই। আমি কইমু এর পরে জুতা ফিনতা তো হিসাব পাই। সমস্যা নাই। আয়, আয়, আয়। তারা আমি কিছু স্কুলে দিলা। আচ্ছা, আল্লাহর নাম লইয়া ছুটো। মিষ্টি আর গুলজারি নিমু নে বাজার। এরে মিষ্টি বলাইয়া লইবো বাবা। আচ্ছা, ইতা তুই চিন্তা করার নাই রে বাবা। তুমি এক কাম করো চাই, রান্না বান্না শেষ নি? শেষ অই গেছে। তে নাস্তা উস্তা রেডি তো? সবতা রেডি। আচ্ছা, অনো কয়েকখান চেয়ার ফিট করো চাই। আচ্ছা। তারা আইবো। অত লেট করে কিতা? আইবো, আইবো, বাবা। আমার বিয়া অইবো, আমার বাচ্চা অইবো, বুঝছো নি? বাবা, বেশি মাতিস না, বেশি মাতিস না, বুঝলাম। তুমি মাতবায় কম। তুমার মামা আছে, আমি আরেক মামা আছি, আমরা মাতমু, বুঝছো? আচ্ছা, আচ্ছা, মাতো না রে বাবা। তুমি মাতবায় কম, হ্যাঁ? খালি বিয়াটা অইলে অইছে। বিয়া অইছে, বিয়া অইছে। মাত। কত মাত না। বউক্কা, বউক্কা আপনারা, বড় কষ্ট করি আইছইন। ঠিক আছে, না, না, সমস্যা নাই, আপনে অত অস্থির অইবা না, বুঝছইন নি? আমরা আন্তরিকভাবে দুঃখিত, আইতে একটু দেরি অই গেছে, মনো কিছু নিবা না। জি আচ্ছা। তে না, চা নাস্তা করি লউক্কা। ইয়াল্লা, ইলা হাত মার, আমি ডরাই গেছি গিয়া হিসাব। বুঝতাম পারছি, সমস্যা নাই। আপনার মাত তো মনো করলা। চা নাস্তা অখন করতাম চাইরাম না, বুঝছইন নি? আগে আমরা ডাইরেক্ট কইন্যা বেটি দেখিলাই, এর বাদে নাস্তা উস্তা খানি উনি যা আছে আমরা করমু নে। আগে কইন্যা দেখিলাই আমরা। জি আচ্ছা, ফুড়ি দেখিলিতা আপনারা। জি, জি। জি আচ্ছা। ওকে। ও, মিষ্টি আনি বিক্রি দিলাম। আর ও, মানে ও সুমাইয়ার মা, সুমাইয়ার মা। যাও, লই যাও, লই যাও। ঠিক আছে, বিয়াই মনে হয় একটু সহজ সরল। ও, সহজ সরল। আইও, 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 আইও গো মা, আইও। সালাম দাও গো তারারে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বও গো মাই, বও। বও, বও, বও। বাহ, ভালা আছো নি গো তুমি? জি। ঠিক আছে। তুমি কিতা কররায় উড়াই দিলে, লেখাপড়া কররায় নি? জি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ও বেটি, নামাজ কালাম পারো নি? কোরআন শরীফ পড়ছো নি তে? জি অয়, আল্লাহর রহমতে আমার ফুড়িয়ে কোরআন শরীফ পড়ে, নমাজ পড়ে, ঘরর কাম কাজ সম্পূর্ণ সব কিছু করে, আমি কুনু কিছু করি না। মাশাআল্লাহ, মাশাআল্লাহ। খালি মাশাআল্লাহ কইলে অইতো না, আমার বউরে আমি জিকাইতাম না, তুমরা জিকাইতায় কিতা? তুই অতটা মাতিস না, মামায় মাতরা। আচ্ছা, আমি তুরা জিকাইলে। ওগো, তুমি বাইন খাইত জানো নি? লতা বাছতায় পারো নি? হাগ গুগ তুলতায় পারো নি? ইতা পারো নি? ঘরো লাইতা পারো নি? বেমলের, তুই অতটা মাতলে কিতা রে? মনে কিচ্ছু নিবা না। তুই মাতলে কিতা? আমি মাততাম না, তুই মাততে হতে হবে না, লাগাইছে আমার লগে, ও দেখবো নি। না, মনে কিচ্ছু নিবা না, বুঝছো নি? আমার বাগনা খুব মজার মানুষ আবার। আমি তার লগে সবসময় মজা করি, ও হে মজা করে। কুনু সমস্যা না, কুনু সমস্যা না। চুপ থাক, মামায় মাতরাম। তে মাতো। না, মাতরাম। আমার বাগনা কিন্তু একটু সহজ সরল আর কি। অয়। কোন সময় কিতা কইতো না কইতো সবসময় মাথায় কাম করে না। সমস্যা নাই, সব ঠিক অই যিবো। এমনে আমার বাগনা কিন্তু মানুষ কিন্তু বালা। আচ্ছা যাই হোক, কইন্যা বেটিরে ভিতরে পাঠাইলাই তো, তোর পছন্দ অইছে নি বেটিরে? আমার পছন্দ অইছে, অনে কিওর ভিতরে পাঠাইতে? আমার থুড়া মাত আছে, আমি জিজ্ঞেস করি। এ, ছাড়ো, দেখি। আমি থুড়া মাতাইতাম অইবো না নি আমার বউ? সমস্যা নাই, আচ্ছা মাতাইলা রে বাবা, মাতাইলা। ও গো, তুমার বিয়া কখন? তুমার বাইচ্চা কাইচ্চা কয়গু? তুমার আইয়ে কিতা করে? ও ঘটক, ই কুনান তোর পাগল ছাগল লগে ধরিয়া লইয়া আইছো রে বা? জি না, ইটা কুনতা পাগল নায় আসলে, বুঝে কম, সমস্যা নাই, সব ঠিক অই যিবো, আপনারা চিন্তা করবা না। ব্যাপারটা অইলো মামু বাগনা তো, তাইন মামু বাগনার আলাদা একটা ব্যাপার স্যাপার, সম্পর্কর মাঝে বড় একটা মানে মিল আছে, এর লাগি বাগনা একটু মামুরে টেস্ট করে আর কি। আচ্ছা, আর কিছু আমরা জিজ্ঞাসা করবা? ও ফুত, আর জিগাইন লাগতো না, নাই? আমরা তো আমি আপনারারে কইয়ার, আমার ফুড়ি এগু গাঙ্গেদি ভাসাইয়া আইতাম পারতাম না, গলাত লাগছে না আমার ফুড়ি। আপনারা যাউক্কা গি, বেজার অইন না, চা নাস্তা খাউক্কা, খাইয়া খুশি অইয়া যাউক্কা গি। আমার ফুড়ি আমি বিয়া দিতাম না। আপা, বুঝার চেষ্টা করো। ও ভাই, কিতা কও? আমার কাছে বিয়া দিতো না, কিতা লাগি বিয়া দিতো না গো তুমি? কেনে বিয়া দিতো না? দেখউক্কা, আপনারা ভুল বুঝবা না, সবটা ঠিক অই যিবো। আর যেলা দেখলা ইলা কুনতা না আসলে। আপনে একটু মনটা শান্ত করুন। কুনটা আছে আর কুনটা নাই আমরা দেখলাম, আমরা নিজে দেখলাম চউখে। জি না, দেখউক্কা রে, বিয়াই সাব, কুনু সমস্যা নাই। কষ্ট করি আইছইন, আপনারা যাউক্কা গিয়া। আচ্ছা, তুমরা দুইজন যাও, কি করো? কেনে? না, আমরা মাতি আর কত। আমার বউ, না, না, আমার বউ, আমার বউরে নিও না গো। এরে, ও বুড়া বুড়ি। এ রে বা, শুনা, ঘটক, তুমি এই পাগল ছাগল ফুয়া লইয়া তুমি তুমার যাও রে বা। ভাইসাব, একটা মিনিট বউক্কা। বুঝা, আর কাম নাই, ওরা আর বেইজ্জত করিস না। আপনারা আমারে মাফ করি দিন, আর বাবা। আমার বউ নিতাম না নি, বাবা। বাবা, মাফ করবা আপনারা আমার। ও বেটা, ভাইসাব, ব্যাপারটা অইলো গিয়া, এনে কষ্ট পাওয়ার কিচ্ছু না, বুঝছো নি কিতা কইছি? তুমার ফুড়িও তো একরকম সিধাও চাইছলাম, তুমার বউ যে লম্বা লম্বা গপ দিলো, আমার টাকা ফালাইছে। পারলে বিকাইও বাজারো, তো দেখো নি কিলা বিকা। আচ্ছা রে বেটা ঘটক, আমার ফুড়ি বিকাইমু নে, যা, কত দামান আছইন দেশর মাঝে। চুপ থাক, চুপ থাক, কান্দিস না অখন আর। কান্দাকাটি করিয়া কিতা করবে? তুই যে মাখাল ইগু প্রমাণ দিলাইছস, আর কুনু মাখালর গেছে কেউ তার ফুড়ি দিত নায়। চুপ থাক। বুঝছো নি মামা, আমি বুঝিলিছি, আমি মানুষ না, আমি অইলাম সিধা মানুষ। আর যদি মানুষ অইতাম, তে আমারে মানষে মায়া দয়া করলো নে, আমারও বিয়া অইলো নে, সংসার অইলো নে। আমি সিধা, অতার লাগি আমার বউ নাই, আমার সংসারও নাই, আমার সারা জীবন একলাউ থাকা লাগবো। ও বেটা, অত হাই উতাস করিস না, তোরে আমরা বিয়া করাইমু নে। আমারে আর ইতা মিছা আশা দিয়া আমারে আত করাইবার চেষ্টা করিও না। আমি বুঝিলিছি, আমি সিধা, আমারে কে বিয়া করতো? আমার দুঃখ কেউ বুঝে না। এখন আমার যে গুসা উঠে, আল্লায় মনে হয় আমার লাখান সিধা মানষর দুঃখ বুঝইন না। না রে পুত, ইলা কইতো পারে না। আল্লায় অবশ্যই তোর দুঃখ বুঝরা। তুই আজকে যে কষ্টটা কররে, ভবিষ্যতে নিশ্চিত আল্লাহ তাআলায় তোর লাগি বালা কিছু রাখছইন। অতার লাগি তোরে আজকে আল্লায় কষ্ট করার। দেখো বা গুলজার ভাই, কি এক জামানা পড়লো। আমার বাগনা কিতা মানুষ নায়? তার কিতা 8-10 জন মানুষর লাখান স্বাভাবিকভাবে সংসার করার ইচ্ছা থাকতো পারে না? কিন্তু আমরার সমাজ ব্যবস্থা অতটাও নিচে লামছে, ইলাখান মানুষরে কেউ মূল্যায়ন করে না। মানুষে খালি পয়সা তুকায় আর জ্ঞানী চালাক মানুষ তুকায়। হেও তো মানুষ, তারও তো বিয়া করার অধিকার আছে। কিতা করমু? সমাজ ব্যবস্থা অলাখান। কান্দিস না বাবা, মামায় তোরে বিয়া করাইমু, যদি আল্লায় আমারে বাঁচাইয়া রাখইন। আয়, আয় রে পুত, আয়। দেখিস, একদিন তোরে মামুয়ে 100% তো কইলাম, বিয়া করাইমু। আমি বুঝিছি মামা, আমার মতো সিধার বিয়া অইতো না।